1시간 반짜리 회의가 끝났습니다. 우린 일어났죠. 드디어 퇴근이다. 근데 부장님이 이 한마디를 하셨습니다. 잠깐만. 그 순간 회의실 안 의자들이 다시 내려앉았습니다. 사실 오늘 이 얘기를 하려고 했어요. 응? 그럼 지금까지 한 건 뭐죠? 부장님 말은 길었고 우리는 점점 무너져 갔습니다. 마침내 회의실 시계는 7시를 넘겼고 다들 아무 말 없이 노트북을 닫았습니다. 진짜 회의는 잠깐만 다음부터 시작되는 거란 걸 그날 처음 알았어요. 여러분도 혹시 이런 회의 지옥 겪어보셨나요?